สวัสดีจ้า ยินดีต้อนรับเข้าสู่ช่องก่อนชวันแชนแนลจ้า มื้อนี้สาวก่อนก็มาซิเบ็ดเนาะจ้า ซิเบ็ดปลาโลดเนาะจ้า อยู่ห้วยยางเนาะจ้า บ้านหนองหลักเนาะจ้า ก็ลองหย่อนเบิ่งแล้วจ้า ก็พอได้ดึงปลาโลดอยู่เนาะจ้า ก็บ่รู้ว่าต่อไปสิได้ดึงบ่เนาะจ้า ก็มาหาลุ้นนำสาวก่อนเลยเนาะจ้า มื้อนี้น้ำก็บ่ค่อยไหลจ้ะพี่น้อง น้ำไหลค่อยๆ ปลาขาว ขาว ปลาขาว ปลาขาวน้อย อ้าย หลิบไปแล้ว บ่ได้จ้ะพี่น้องจ้า ปลาขาว ปลาขาวน้อย โอ้ย ตายลูกแม่ ตายลูกแม่เอ้ย เอ้ย พอถ่ายแล้วทำไมไม่กินล่ะทีเนี้ย ปลาขาวน้อยบ่ตอดเนาะ โอ้ย หลุด โอ้ย หลุดซ้ำพี่น้องเอ้ย ได้แล้ว ตัวหนึ่งตัวใหญ่หลุดจ้ะพี่น้อง บ่ขึ้นเลย เสียดาย ตัวหนึ่งหลุด ตัวใหญ่นะตัวหนึ่ง เสียดาย เบิ่งแหน่ เปลี่ยนเบ็ดใหม่ คันเป็นหยังคือบ่กินจักเทื่อวะ คันแหลก อ๋อ ตัวใหญ่หั้นบ่ได้เนาะ ตึดๆๆๆ ปุ๊ดโลด โอ้ย เบิดได้เบิดดีเนาะ เหยื่อนี่ก็ได้ เดี๋ยวสาวก่อนสิพาไปเบิ่งอันยายเนาะจ้ะ หากินบ่นี่ คือมุบๆ คือแท้ อันนี้คือแล้วจ้ะพี่น้องจ้า คือปลาลดเนาะ นี่ปลาลด ปลาลดจะกินจั่งซี้ นั่น ปลาลด นี่ก็คือ มุบ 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 สาวก่อนพาไปถามเบิ่งยายแพทเนาะจ้ะ สาวก่อน ยายแพทลาวก็นั่งอยู่ใกล้ๆ นี่ล่ะจ้า เป็นใดยาย ดึงโตหนึ่งบักใหญ่ละติ ดึงบ่ขึ้นเลย ตึ๊ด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  ปุ๊ดโลด ได้จักโตแล้ว ยายนี่ได้เด้นี่ เอ้ย ตัวนี้แน่ ป๊าด จะคือได้แต่ตัวใหญ่ๆ แท้ จำกัน อันตัวนี้ อันตัวแรกมาเบิดตกตุ่มลงน้ำเลยบ่ได้ซ้ำ ป๊าด เบิ่งยายลาวหมานคักจ้ะพี่น้อง มาพร้อมกันเบิ่งดู เอาอีหยังสินำก้นมา อ่ะ น้องแซงบ่ได้ดึงหว่า โซโลอยู่ว่าซั่น คุณยายลาวซิดจ้ะพี่น้อง หมานจ้ะ ลาวซิดเบ็ดหมานคือหยัง จ้า โอ้ย ข้อยดึงโตหนึ่งปุ๊ดโลด กลับไปซื้อเก่า คุณยายลาวได้ดึงอยู่เนาะจ้ะ แต่หยับ เดี๋ยวสาวก่อนสิย้ายมานั่งหม่องนี้เนาะจ้ะ